오 우리 목마리가 아까는 물에 대해서 무서웠는데 아 이뻐라 다 들어갔네 그쵸 잘 담가주세요 괜찮어 그치 무서워하지 마세요 그치 물에 들어가면 괜찮잖아 목마라 그쵸 아이 이뻐요 목마리 아이 이뻐요 그래 그래 아이 우리 목마리가 너무 착해요 아 이뻐라 이뻐라 물에 다 들어갔어요 잘 들어갔어요 아이 잘했어요 괜찮지 그래 그래 괜찮아 복마라 새욕조에서 깨끗이 닦으려 아 이뻐라 우리 목마리 아 이뻐라 이뻐라 그러니까 오빠가 또 닦아줄게 이렇게 가면서 그쵸 물을 묻히면 되요 한번 해 주고 아유 힘들어 아이 힘들어 잠만 마사지를 해줄게 오빠가 괜찮아요 오렌지 염둥이 에이 빠르 마사지를 해줄게요 다리 마사지 여기가 군대 구석구석 닦아줄게요 칼칼낼 습관대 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 설탕 아 오 아 으 으 으 으 귀엽다. 괜찮다. 이제 바다의 워슈리 하고 했는데 거의 다 뒤집어져. 이거 이빨야.